హాయ్ ఫ్రెండ్స్, మా ఫ్రెండ్ ఈరోజు అరే ఈ వెదర్ మంచిగా ఉన్నదిరా పోయి మండిందాం పదరా అన్నాడు. వెంటనే ఆలస్యం చేయకుండా షాప్ బంద్ చేసి డైరెక్ట్ బుల్లెట్ మీద దూసుకుంటూ మండిందానికి బయలుదేరాం. వెళ్తూ వెళ్తూ చూసారుగా, అరే మబ్బు ఎట్లా ఉన్నదిరా, వర్షం పడుతుందిరా బిడ్డ అని మా ఫ్రెండ్ అన్నాడు. ఏ వర్షం లేదు ఏం లేదు పదరా కుమ్మేద్దాం, వచ్చేసింది మండి, చూడండి ఎలా ఉందో.